어떠한 매체든 개성이 강하거나 특이한 설정을 가진 캐릭터들이 있습니다. 아이마스 역시 특이한 설정 혹은 강력한 개성을 가지고 있는 아이돌들이 존재하는데요. 그래서 준비한 영상, 특이한 개성 또는 설정을 가지고 제 마음대로 랭킹을 매기며 소개해드리는 콘텐츠, 특이한 아이돌 베스트5 시간입니다. 오늘의 주제는 이것, 너무 많이 마셔서 개가 되지 말자. 주정뱅이 애주가 아이돌 베스트5입니다. 일이 끝나면 맛있는 것을 즐기는 아이돌 모모세 리오입니다. 항상 일이 끝나면 코노이 포함 다른 영상소 아이돌은 물론 프로듀서한테도 한잔 하러 가자고 권하는 애주가 아이돌. 실제 밀리시타 극장 하면서 가만히 있으면 불쑥 등장해서 한잔 하러 가자는 이야기를 꺼내기도 합니다. 말로는 맨날 마시러 가자고 해서 술에 강한 것처럼 보이지만 사실은 술에 많이 약한 모습을 보입니다. 핫프리로 마시는 막년의 바바 코노미 카드에서는 먼저 굴아 떨어진 모습을 볼 수 있습니다. 술은 일본주와 맥주를 좋아하며 안주는 화를 끼운 닭꼬치나 구운 오징어에 은행이라는 우수한 애주 취향을 가진 아가씨 타카가키 카에데입니다. 온천과 술을 무지 좋아하는 카에데, 실제 온천을 즐기면서 일본주를 마시는 것을 좋아하며 신대 극장에서도 가끔씩 그 모습을 보입니다. 좋아하는 술은 말한 것처럼 일본주와 맥주, 그에 맞춰 안주는 화를 끼운 닭꼬치나 구운 오징어에 은행. 평범하게 술을 즐기는 분처럼 보이지만 술만 들어가면 기품 있는 모습은 사라지고 적극적인 사람으로 변한다고 하는데, 카드 일러스트에서는 그런 모습은 잘 안 보여주지만 스토리 측에서는 그런 모습이 조금씩 언급이 되며 팬들은 그것을 이용해 2차 창작에서는 술만 마시면 주정꾼이 되는 묘사가 많습니다. 카드부터 주정꾼, 외모는 중학생 같지만 어른의 술을 좋아한다, 카타기리 사나이입니다. 사나이 씨는 꽤나 주정꾼이라고 합니다. 뭐 그 나이의 어른이며 마시는 것을 즐기겠지 하겠지만 카드 이름부터가 주정꾼 언니, 스킬 명은 빌지나 댄스, 거기다 아이돌 카니발 독일편에서는 술 조정을 하는 대사가 있습니다. 거기다 필름까지 끊겼다고 하는데 필름 끊겼으니 이야기는 다 했네요. 뭐든지 적당히 마시는 게 중요합니다. 생긴 것과 다르게 마시고 노는 것을 좋아하는 작은 아이돌 바바 코노미입니다. 코노미도 리오 못지않게 시어터에서 술을 좋아하고 가장 많이 마시는 아이돌입니다. 프로필에 좋아하는 것부터가 일본주, 리오가 항상 일이 끝나면 코노미랑 같이 마시러 갈 정도이며, 술뿐인 막년의 카드에서는 리오랑 이미 4차까지 달린 후이며, 어른의 휴식 카드에서는 이미 마실 대로 마시고 뻗기까지. 진짜 생긴 것과 다르게 술을 좋아하고 많이 마십니다. 아까도 말했지만 뭐든 적당히 마셔야 합니다. Y인 애호가이자 라이브 직전에 마시기까지 한 완전 알코올 중독 티라기 신호입니다. 와인을 무지 좋아하는 와인 애호가, 하지만 애호가를 넘어 알코올 중독이 아닐까 생각이 될 정도인데, 카드 일러스트는 항상 한잔 한 것처럼 취해 있으며 항상 손에는 와인잔이나 술병을 놓지 않고 있습니다. 대사실 중에 이거 논알코올이라는 변명도 있을 정도로 술을 마시고 싶어 한다는 것을 알 수 있습니다. 심지어는 공연마저도 술을 마시면서 하고, 화보나 드라마 촬영 중에도 틈만 나면 와인을 마시려 한답니다. SR카드 만취풍미와 함께 나온 극장에서는 아예 술을 마시면서 관객들에게 건배를 하기까지. 전직 간호사 아이돌 야나기 키우라가 직접 신호의 금주날을 정해서 시기해줄 정도입니다. 진짜 술에 대한 네타를 많이 가지고 있는 아이돌을 뽑으려면 전 신호를 뽑고 싶을 정도네요. 이렇게 5위부터 1위까지 알아봤습니다. 현대 사회인들에게 있어서 약간의 알코올은 정신 스트레스 해소에 좋다는 이야기를 책에서 한번 읽어본 적이 있습니다. 솔직히 저는 몸이 술을 못 받아들이는 체질이라 그걸 넘어서 아이돌들이 마시고 즐기는 분위기를 잘 모르겠네요. 이 엔트리 중 여러분들이 생각하시는 1위는 누구인가요? 또 이 엔트리 외에 애주가 아이돌이 있다면 댓글로 같이 공유해보세요. 그럼 이번 영상 여기서 마치겠습니다. 언제나 랭킹, 주제, 댓글로 받고 있으니 재미있을 만한 랭킹 주제 많이 알려주세요. 그럼 안녕!